బ్రేకింగ్ న్యూస్ చూస్తున్నాము. గత 3 రోజులుగా రాష్ట్రపతి ద్రౌపది ముర్ము పర్యటిస్తున్న సంగతి తెలిసిందే. ఇక శ్రీశైలంలో భాగంగా ఆమె పర్యటనలో గన్ మిస్ఫైర్ అయినట్టు సంఘటన ఆలస్యంగా వెలుగులోకి వచ్చింది. నంద్యాల జిల్లా బ్రహ్మకుట్కూరులో పిఎస్ పరిధిలో గన్ మిస్ఫైర్ అయినట్టుగా వ్యవహారం మొత్తం ఆలస్యంగా వెలుగులోకి వచ్చింది. సంబంధించి గన్ మిస్ఫైర్ ఘటనకు సంబంధించి స్థానిక డీఎస్పీ బయటికి రాకుండా కప్పిపుచ్చాడంటూ కూడా ఆరోపణలు ఎదుర్కొంటున్నారు. ఇప్పటికే ఈ విషయం ఉన్నతాధికారుల దృష్టికి వెళ్ళనివ్వకుండా చూసే విధంగా చేశారు. అయితే ఆ తర్వాత ఉన్నతాధికారులు దీనికి సంబంధించి కమిటీని ఏర్పాటు చేసినట్టుగా తెలుస్తోంది. ఇంటెలిజెన్స్ డీజీకి తెలియడంతో ఎస్పీ నుంచి ఆరా తీయడంతో ఇప్పటికే దీనికి సంబంధించి అసలు విషయమే తెలియకపోవడంతో ఎస్పీ కూడా ఇబ్బందులు ఎదుర్కొన్నట్లుగా అప్డేట్స్ అయితే అందుతున్నాయి. గన్ లో మరో బుల్లెట్ డీఎస్పీ లోడ్ చేసినట్లుగా కూడా అధికారులు చెబుతున్నారు. మొత్తం వ్యవహారంపై కమిటీ వేసి విచారణ జరుపుతామని అధికారులు అయితే స్పష్టం చేస్తున్నారు. మరింత సమాచారం మా ప్రతినిధి గోపినాథ్ ఫోన్ ద్వారా అందిస్తారు. గోపినాథ్, శ్రీశైలంలో ఈ మధ్య అంటే గత 2 రోజుల క్రితం రాష్ట్రపతి రావడం జరిగింది. ఆ సమయంలో భద్రతా విధుల్లో నిర్వహిస్తున్నటువంటి పోలీసులు పెద్ద ఎత్తున అంటే కట్టుదిట్టమైన భద్రత ఏర్పాటు చేశారు. అయితే ఆలస్యంగా ఇప్పుడు ప్రస్తుతానికి వెలుగులోకి వచ్చిన ఒక ఘటన ఏరా అంటే నంద్యాల పిఎస్ పరిధిలో ఒక గన్నుకు సంబంధించి అందులో ఒక బుల్లెట్ మిస్ఫైర్ అయినట్లు ప్రాథమికంగా ఎస్పీ నిర్ధారణ చేయడం జరిగింది. డిఐజీకి వచ్చినట్టు సమాచారం ప్రకారం ఎస్పీకి తెలియజేయడంతో ఎస్పీ ప్రస్తుతానికి దీనిపైన ఇంటర్నల్ గా విచారణ జరుపుతున్నారు. అయితే దీనికి సంబంధించి ఇప్పటికే ఒక ఏఎస్పీ అధికారిని అంటే విచారణ అధికారిగా వేయడం జరిగింది. అయితే ఇందులో ఒక డిఎస్పీ అత్యుత్సాహం ప్రదర్శించడం జరిగిందని చాలా స్పష్టంగా కనబడుతుంది. అందువల్లనే అతని పైన వేటు వేసే అవకాశం కూడా ఉంది. అయితే బుల్లెట్ మిస్ఫైర్ అయితే అది ఉన్నతాధికారులకు తెలియజేయాల్సిన అవసరం అయితే ఉంటుంది. ఇలా పొరపాటు జరిగినట్లు అని ఒక లిఖితపూర్వకంగా తెలియజేయాల్సిన అవసరం ఉంటుంది. అయితే అత్యుత్సాహం ప్రదర్శించినటువంటి డిఎస్పీ నంద్యాల డిఎస్పీ అందులో మరో బుల్లెట్ ను నింపి ఉన్నతాధికారులకి కవర్ చేసే ప్రయత్నం చేశారు. అందులో భాగంగానే ప్రస్తుతానికి ఏఎస్పీ స్థాయిలో విచారణ జరుగుతుంది. నివేదిక ప్రకారం డీజీ చర్యలు తీసుకునే అవకాశం అయితే ఉంటుంది. ఓకే రైట్, థ్యాంక్ యూ గోపినాథ్ ఫర్ ది అప్డేట్స్.